আব্বায় কইন, তুমি বুলে ঘরর ওবায়দি কিতা উকি ঝুঁকি মাররায়। না রে বাবা, আমি কেন উকি ঝুঁকি মারতাম? তোর বাপে দিনে রাইতে 24 ঘন্টা আমার ঘরর বায়দি খালি উকি ঝুঁকি মারে। আমি একটু আগে গোসল কইরা কাপড় পাল্টারাম, তোর বাপে খালি উকি ঝুঁকি মারে। ও 20,000 খান কইরা দে। ও বাজি। আব্বাজি। জি। ইটা কিতা হুনি, বেটি কিতা কইন? তোর চাচি একটু আমার উপরে বদনাম দের। বেড়র ফাঁকেদি চাইছে, ইখান কর না, বাপ-পুতে যে মাইর লাগার। তোর বিশ্বাস অয় নি রে বাবা, আমি মিছা মাত মাতমু? ওবা, তুমার তো খাইছলত আমি মোটামুটি জানি, আমি তুমার ফুয়া নানি। হ্যাঁ, আমি তো তুমার খাইছলত জানি। তে তুমি বেটি যদি উকি ঝুঁকি মারে মারুক, তো অসুবিধা নাই। তুমি বারে দিকে দেখলায় না নে, কুগে উকি ঝুঁকি মারের। হগুরে ধরতায় না, ধরিয়া বেটির পিছেদি তুমি তুকাইরায় নি, তা কিতা আরম্ভ করছো? হ্যাঁ? যাও গো বইন। আর ওবা হুনো, খালি যদি তুমি আমার ফুয়া অইতায়, খালি যদি তুমি আমার ফুয়া অইতায়, তখন দেখলায় না তুমার বিচার আমি কিতা করি। দিলে নি গো বইন, বাপ-পুতে দিয়া তো গাইট লাগাই দিলে। তোর মনে নি গো বইন অত বুদ্ধি, মাই গো মাই, যে সুন্দর চেহারা দিয়া অত মাই। আচ্ছা, যাও, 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 তুমি আর বেটির লগে বিল্ডিং বানাও, যাও, যাও, তুমি তুমার ঘরো যাও। যাইগি, তুমার লগে আমার দেখা অইবো। কুনানো, কুনানো দেখা অইতো? ও, অনো কইয়া যাও। হ্যাঁ? অনো কইয়া যাও, কুনানো দেখা অইতো? কিতা যেমনে পারি, না, কিতা তুমি অইতো? মনো রাখিও, সোনাউল্লার লগে তুমারে ফিটিং করিয়াই ছাড়মু। মনো রাখিও। যাও, যাও। ইতা ডর আমারে দেখাইও না। ঠিক, আমি আছি তুমার লগে। ইতা ডর তুমি দেখাইও না। কও, আবার কও। আবার কও। ইতা ডর আমরারে দেখাইও না। গার দড়িয়া আমরা কিতা করমু? কিতা করমু?